يا أيها الذين آمنوا صلوا عليه وسلم నహ్మదుహు వ నుసల్లి అలా రసూలిహిల్ కరీం అమ్మా బాద్. నా ప్రియ వీక్షకులారా, దైవ ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం జీవితంలో ఒకరోజు అన్న కార్యక్రమంలోకి మీ అందరినీ ఇస్లామీయ పద్ధతిలో ఆహ్వానిస్తున్నాను. అస్సలాము అలైకుం వరహ్మతుల్లాహి వబరకాతుహు. అల్లాహ్ యొక్క శాంతి మరియు శుభాలు కారుణ్యాలు మీ అందరి జీవితాలలో వర్షించుగాక. ఆమీన్. నా అభిమాన సోదర సోదరీమణులారా, ఈ రోజు ఇన్షా అల్లాహ్ తుమ్మడం ఆవలించడం గురించి తెలుసుకుందాం. దైవ ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారికి ఆవలింత వస్తే ఆయన సల్లల్లాహు అలైహి వసల్లం చెయ్యి అడ్డం పెట్టుకునేవారు. ముస్లిం గ్రంథంలోని హదీసు దైవ ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం ఇలా ప్రబోధించారని అబూ సయీద్ ఖుద్రీ రజియల్లాహు అన్హు తెలియజేశారు. మీలో ఎవరికైనా ఆవలింత వస్తే అతడు తన చేతిని తన నోటికి అడ్డంగా పెట్టుకోవాలి, లేకపోతే తెరిచిన నోరు గుండా శైతాన్ లోనికి ప్రవేశిస్తాడు. అదే విధంగా దైవ ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం తుమ్మేటప్పుడు గుడ్డ అడ్డం పెట్టుకుని తుమ్మేవారు. అబూ దావూద్ తిర్మిజీ గ్రంథాలలోని హదీసు అబూ హురైరా రజియల్లాహు అన్హు కథనం, దైవ ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం తుమ్మేటప్పుడు తన చేతిని లేక ఒక గుడ్డను నోటికి అడ్డంగా పెట్టుకొని తుమ్ము శబ్దాన్ని తగ్గించటం గాని లేక నియంత్రించటం గాని చేసేవారు. అదే విధంగా దైవ ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం తుమ్మిన తర్వాత అల్హమ్దులిల్లాహ్ అని అనేవారు. బుఖారీ గ్రంథంలోని హదీసు దైవ ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం ఇలా ప్రబోధించారని హజరత్ అబూ హురైరా రజియల్లాహు అన్హు తెలియజేశారు. మీలో ఎవరైనా వ్యక్తి తుమ్మితే అతడు వెంటనే అల్హమ్దులిల్లాహ్, నేను అల్లాహ్ను ప్రశంసిస్తున్నాను అని చెప్పాలి. అది విన్న వేరే ముస్లిం సోదరుడు వెంటనే యర్హముకల్లాహ్, అల్లాహ్ కరుణ నీపై కురియుగాక అని అనాలి. ఆ తరువాత తుమ్మిన వ్యక్తి యహదీకుముల్లాహు వ యుస్లిహ్ బాలకుం, అల్లాహ్ నీకు మార్గదర్శనం చేయుగాక, నీ వ్యవహారాలను చక్కదిద్దుగాక అని చెప్పాలి. అల్లాహ్ సుబ్హానహు వ తఆలా మనందరినీ మన ప్రియ ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారిని అనుసరించే సద్బుద్ధిని ప్రసాదించుగాక. ఆమీన్.